한 잔을 술을 마시고 우리는 버지니아올프의 생명 목마를 타고 떠난 숙녀 역자라를 이야기한다 목많은 주인을 버리고 가저 방울소리만 울리며 가을 속으로 떠났다 술병에서 별이 떨어진다 상심한 별은 내 가슴에 가볍게 부서진다 그러한 잠시 내가 알던 소녀는 정원의 초목 옆에서 자라고 문학이 죽고 인생이 죽고 사랑의 진리마저 애증의 그림자를 버릴 때 목마를 타는 사랑의 사람은 보이지 않는다 세월은 각오하는 것 한때는 고립을 피하여 시들어가고 이제 우리는 작별하여야 한다 술병이 바람에 쓰러지는 소리를 들으며 늙은 여류 작가의 눈을 바라다 보아야 한다 등대 등대 불이 보이지 않아도 그저 간직한 배신이점의 미래를 위하여 우리는 철양한 목많 소리를 기억하여야 한다 모든 것이 떠나든 죽든 그저 가슴에 남은 희미한 의식을 붙잡고 우리는 버지니올프의 서러운 이야기를 들어야 한다 두 개의 바위 틈을 지나 청춘을 찾은 뱀과 같이 눈을 뜨고 한 잔의 술을 마셔야 한다 인생은 외롭지도 않고 그저 낡은 잡지의 표지처럼 통속하거나 한탄할 그 무엇이 무서워서 우리는 떠나는 것일까 목많은 하늘에 있고 방울 속인 빗장에 절렁거리는 데 가을 바람 소리는 내 쓰러진 술병 속에서 목매여 우는데 착한 철 Ctrl 안녕하십니까